నువ్వు మొగోనివే కాదు మొగోని పెట్టయితే నువ్వు నీ అబ్బా నన్ను తిడతానవా నీ సంగతి చెప్తావమ్మా నీ ఇంటికి రాను నువ్వేనా దొబ్బే నీ వల్ల నాకేం ఫరక పడదు చల్ దొబ్బేంచు చెప్తా నీ సంగతి ఏందో చెప్తా తాగుడు పండు సంగతి ఏందో చూస్తావు మొగ లేకపోతే నీ సంగతి ఏందో తెలుస్తుంది 10 మంది ఏమనుకుంటారో తెలుస్తుంది నేను మొగ లేకపోతే 10 మంది నీ ముఖం మీద ఊంచుతారే అప్పుడు తెలుస్తుంది నీ బతుకు నేను లేకపోతే నీ విలువేందో తెలుస్తుంది చెప్తా నీ సంగతి చెప్తామ్మా నేను లేకపోతే ఎట్లా బతుకుతో చూస్తా బతుకుతా ఇన్ని రోజులుగా నువ్వు బతికిస్తారా బతుకుతాను బాగా సంపాదించుకొస్తాను నువ్వు కూడా అన్ని నేనే ఎలా తీసుకుంటా నువ్వు చేస్తావా చేసిన పైసలు తప్ప తాగుడు పండుడు ఒక పని అసలు లేదు మనిషికి ఎట్లా పుట్టిండో మరి పుట్టుక పాడుగాను రైతుల పుట్టుక ఇగో చూడు ఇంత బరువు మంచం వేసుకొని నడి బతకమంటాడు సైకిల్ ఎక్కి నువ్వే ఓ సంపదు నా పిల్లగా సంపదు ఎంత చక్కగా మందు తీసుకురారన్నా ఈ సంపదు సైకిల్ ఎక్కి నువ్వే సంపదు